हाय व्यूअर्स, वेलकम टू मिस इंडिया। मिस इंडिया एवरीडे कोत्त वेरैटी परिचयं चेस्तुन्नाम। मनम ई रोज चूपिंचे वेरैटी एंटंटे बांधनी सारीस अंडी, अंटे जयपूर ऐटम। इदी मनकी कंप्लीट फॉलिंग फैब्रिक लागा वस्तुंदी, बट इवंता कूडा मनकी रोलिंग चेसुकुंटे चाला बागुंटुंदी। सारी लेंथ कूडा मीकु अप्पुडे पेरुगुतुंदन्नमाट। इदेंटंटे मनकी चूडडानिकी याक्चुअल गा एंटंटे मनकी डिजाइन अनेदि इंत सिंपल गा इट्ला वस्तुंदी, रोल चेसुकुंटुंटदी। दीनि रोलिंग चेस्ते मटुकु मनकि सारी लेंथ हाइट अनेदि पेरुगुतू उंटुंदी। दीनि मनकि स्पेशल गा चेप्पुकोवाल्सिंदि एंदंटे मनकि क्रेप बॉर्डर इच्चारंडि, मंचि टमाटा पिंक मनकि क्रेप बॉर्डर इच्चारु। सिंपल गा मनकि ओक सिल्वर तो ओक लेस लागा डिजाइन अनेदि कंटिन्यू चेस्तारु। मिडिल अंता कूडंडि बांधनी प्रिंट, मनकि फिनिशिंग अयिन तर्वातने मनकि डिजाइन अनेदि चाला चक्कगा एलिवेट अवुतुंदि। सारी अंत मन की विधा कंटिन्यू वस्तु पल्लू एरवेशन अनेमी उड़दी अंत और स्टाइल उ ब्लौज विषयानी वस्ते मन की डाट्स ये कांबिनेशन इच्छारो ब्लौज मन की अदे कांबिनेशन तो रावे जरूरत। दीन कास्ट मन की 1078 रूपीस, 1078 रूपये की मैं मिस इंडिया शोरूम अवेलबल यह सारी तरह फस्ट टाइम अंत फा कुटकू मुझे रोलिंग से तरह फाने पीको चप्पाली। नेक्स्ट मन की मंची मैंगो येलो कलर कॉम्बिनेशन अंडी, मंची ब्राइट येलो सेम मन की क्रेप बॉर्डर इच्छा, सेम सारी अंत मन की मंची मेजेंटा पिंक डॉट्स इच्छारन्नमाट। ब्लाउज मन की सेम इच्छार, इवन्नी ओनली 1078 रूपीस। अंटे ई मॉडल मन की टू कलर्स मात्रमे उन्नायंडि। अलागे मरोक डिजाइन अंटे मन की बांधनी मन की प्रिंट्स अनेदि मारुतुंटुंदी, बॉर्डर्स कानी अंत मन की टोटल मारुतुंटुंदी। दीन कास्ट मन की ओनली 1078। नेक्स्ट मरोक डिजाइन चूद्दाम। नेक्स्ट मन की बांधनी मरक डिजाइन अंडी, सो मन की डार्क नेवी ब्लू कांबिनेशन तीसुकुन्नाम। सारी अंत मन की अड्डचार स्टाइल इच्छारन्नमाट। सारी अंत मन की इदे विधंगा तीसुकुंटू डाट्स अनेदी पिंक कलर कांबिनेशन तो इच्छारु। अलागे बॉर्डर विषयानिकि वस्तानंडी, चक्कगा मन की अंटे क्रश लो उंदी काबट्टी तेलियट्लेदु, चक्कगा मन की ओक 1 इंचेस तो अंटे जरी बॉर्डर अनेदी मन की फिनिशिंग अयिन तर्वात मनकु ओक 1 इंचेस तो कड्डी बॉर्डर अनेदी टू सैड्स कूडा इदे विधंगा एलिवेट अवुतुंदी। ब्लौज కూడా మనకి ఏంటంటే విత్ కాంట్రాస్ట్ పింక్ కాంబినేషన్ చక్కగా అంద కూడా మనకి అడ్డచారలతో వస్తుందండి। మంచి ఇదిగా రోలింగ్ చేసిన తర్వాత మనకి లుక్ అనేది చాలా బాగుంటుంది। దీని కాస్ట్ మనకి ఓన్లీ 900 రూపాయస్। నెక్స్ట్ దాంట్లో మనకి మంచి పీచ్ కలర్ కాంబినేషన్ అండి, ఈ కాంబినేషన్ కూడా చాలా బాగుంది। చక్కగా కాంట్రాస్ట్ అనేది మనకి మంచి పింక్ కలర్ కాంబినేషన్ తో ఇచ్చేశారు। దీనికి పల్లు ఎరివేషన్ పెద్దగా డిఫరెన్స్ ఏ ఉండదండి। కొంతమంది అంటే బాండ్నీ టైప్ లో మనం డ్రెస్సులు కూడా కుట్టించుకుంటారు, సో అందుకని ఏంటంటే మనకి పల్లు ఎరివేషన్ అనేది పెద్దగా డిఫరెన్స్ ఏం రాదు। చక్కగా కడ్డీ బోర్డర్ ఉన్నందువల్ల ఏంటంటే రిచ్ లుక్ అనేది ఎలివేట్ అవుతుంది ఓన్లీ 900 రూపాయస్ లో। నెక్స్ట్ మనకి బ్లాక్ కలర్ కాంబినేషన్ తీసుకున్నారు। ఈ బ్లాక్ కూడా ఏంటంటే మనకి ఒక ఎలిఫెంట్ బ్లాక్ అండి, కంప్లీట్ డెడ్ బ్లాక్ కాదు, ఒక ఎలిఫెంట్ బ్లాక్ అనేది ఎలివేట్ అవుతుంది। మంచి రెడ్ మెరూన్ కాంబినేషన్, దీంట్లో కూడా మనకి ఒక కాంబినేషన్ చూద్దామండి। నెక్స్ట్ దాంట్లోనే మరొక కాంబినేషన్, మంచి yellow అండి, lemon yellow కాంబినేషన్ కి మంచి కాంట్రాస్ట్ పింక్ ఇచ్చారు। అంటే yellow అనేటప్పటికి మనకి ఏంటంటే టోటల్ గా ఏంటంటే కలర్స్ అనేది రెగ్యులర్ గా చూస్తూ ఉంటాము। దీంట్లో కూడా ఏంటంటే yellow కి ఇంకొక yellow చూసారా, ఇది ఏంటంటే మనకి కొంచెం ఆరెంజ్ మిక్సింగ్ తో వస్తుందన్నమాట। yellow ని మనకి కలనేత వల్ల ఏంటంటే లుక్ అనేది టోటల్ గా మారుతూ ఉంటుంది। కొంచెం ఆరెంజ్ మిక్సింగ్ తో రావడం వల్ల ఏంటంటే yellow కూడా చూసారా టూ కాంబినేషన్ అనేది మనకు చక్కగా ఎలివేట్ అవుతుంది। సో ఇవన్నీ కూడా ఓన్లీ 900 రూపాయస్ బ్లౌజ్ అనేది కూడా విత్ కాంట్రాస్ట్। नेक्स्ट मन की टमाटा पिंक कलर कांबिनेशन, कांबिनेशन चाला बहुत विथ मन की ब्लौज विषयानी मंची मैंगो येलो कलर कांबिनेशन तो ब्लौज अने इवीड ओनली 900 रूपीस। मोडल्ल मन की कलर इलायी अलागे मरोक डिजाइन एलासारी चूदा। అలాగే మరొక డిజైన్ అండి, మనకి ఎక్కువ అన్ని కూడా సింగిల్ కలర్ లో చూసాము, బట్ ఇంట ఏంటంటే మనకి షేడ్ అన్నమాట। అంటే మిడిల్ అంతా కూడా ఒక yellow ఇచ్చారు, టూ సైడ్స్ కూడా ఆరెంజ్ షేడ్ అండి, చాలా చక్కగా తీసుకున్నారు। డాట్స్ అనేది కూడా చక్కగా మనకి బాండిని ప్రింట్ అనేది హైలైట్ చేశారు। బోర్డర్ తీసుకుంటే మనకు జస్ట్ మనకు ఒక 1/2 ఇంచెస్ తో సింపుల్ గా తీసుకున్నారు। అంటే మనకి ఫినిషింగ్ ఏంటంటే మనకు కొంచెం లెంగ్త్ డిస్టెన్స్ అనేది మారుతుంటుంది। బ్లౌజ్ విషయానికి వస్తే మంచి బెనరస్ బ్లౌజ్ అనేది ఇచ్చేశారు, దీని కాస్ట్ మనకి ఓన్లీ 1065 రూపాయస్। నెక్స్ట్ మనకి దాంట్లో రెడ్ అండ్ బ్లాక్ అండి, మనకి ఎవర్ గ్రీన్ కాంబినేషన్, చాలా మంది ఇష్టపడే ఫేవరెట్ కలర్ కాంబినేషన్ అండి। మనకి బ్లాక్ అంతా ఇచ్చారు, పైనంతా షిబోరి స్టైల్లో రెడ్ కలర్ కాంబినేషన్, అంటే బ్రైట్ రెడ్ అండి। కొంచెం ఫోటోస్ కి వీడియోస్ కి కొంచెం తేడా రావచ్చు, బ్రైట్ రెడ్ వస్తుంది। సారీ అంతా కూడా మనకి చక్కగా ఇచ్చేశారు। బ్లౌజ్ విషయానికి వస్తే ఓన్లీ బెనరస్ బ్లౌజ్ అన్నమాట, చక్కగా ఇచ్చేశారండి। కలర్ కాంబినేషన్ కూడా చాలా బాగుంటుంది, ఓన్లీ 1065 రూపాయస్।
ఈ శారీలో మనకు స్పెషల్ గా కూడా చెప్పుకోవచ్చండి, చక్కగా మనకు ఒక వేవ్స్ లాగా అన్నమాట. అంటే మనకి ఒక ట్రయాంగిల్ స్టైల్లో మిడిల్ అంతా కూడా షిబోర్ ఇచ్చారు. బ్లాక్ అనేది మనకి చక్కగా తీసేసుకుంటూ వస్తున్నాము. మనకి ఫ్రిల్స్ పార్ట్ అంతా కూడా మనకి చక్కగా డిజైన్ అనేది ఎలివేట్ అవుతుంది. సేమ్ అంటే మనం రెడ్ అండ్ బ్లాక్ ఏ టైప్ ఆఫ్ డిజైన్స్ చూసామో సేమ్ దీంట్లో కూడా మనకి ఆరెంజ్ అండ్ ఎల్లో కాంబినేషన్ అండి. ఈ కాంబినేషన్ లో కూడా మనకి టోటల్ గా చెప్పాలంటే అండ్ అప్ అండ్ డౌన్ స్టైల్లో ఉందన్నమాట. చక్కగా మనకి డిజైన్ అనేది కూడా చాలా బాగుంటుంది. అంటే మనకి ఫినిషింగ్ అయిన తర్వాత లుక్ అనేది మనకి చాలా చక్కగా ఎలివేటుందండి. ఓన్లీ 1065 రూపీస్. అలాగే మరొక డిజైన్ ఎలా ఉందో ఒకసారి చూద్దాం. బాందిని టైప్లో మరొక డిజైన్ తీసుకున్నామండి. అంటే దీంట్లో మనకి బార్డర్ అనేది కొంచెం డిఫరెంట్గా తీసుకున్నారు. అంటే మనకి జరీ స్టైల్ లాగా మనకు ఒక డిజైన్ అనేది ఎలివేట్ చేశారు. మిడిల్ అంతా కూడా అండి బాందిని ప్రింట్ అనేది స్మాల్ ప్రింట్తో ఇచ్చారు. కలర్ కాంబినేషన్ ఏంటంటే మంచి ఆరెంజిష్ మిక్సింగ్తో అనమాట, అంటే బ్రిక్ కలర్ కాంబినేషన్తో వస్తుంది. టోటల్ ఆరెంజ్ కాదండి, ఒక డిఫరెంట్ బ్రిక్ కలర్ మిక్సింగ్తో వస్తుంది చక్కగా. బ్లౌజ్ విషయానికి వస్తే కూడా విత్ కాంట్రాస్ట్ టమాటో పింక్ అనేది ఎలివేట్ చేస్తారు. దీని కాస్ట్ మనకి 1323 రూపీస్. 1323 రూపాయలకి మన మిస్ ఇండియా షోరూంలో అవైలబుల్గా ఉన్నాయండి. సో చూస్తారు కదా వివర్స్, ఈరోజు చూపించిన జైపూర్లో బాందిని మోడల్స్ ఎలా ఉన్నాయో. సో మీకు గను బాగా నచ్చాయనుకుంటాను. మరెందుకు ఆలస్యం అండి, మా ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేస్తుండండి, షేర్ చేస్తుండండి. అలాగే కొరియర్ ద్వారా కూడా మీరు బుక్ చేసుకోవచ్చు. కింద స్క్రీన్ నెంబర్స్ ఉంటాయి కాబట్టి ఆ నెంబర్కి కాల్ చేయండి, మీకు ఎంత దూరమైనా సరే కొరియర్ ద్వారా పంపిస్తారు. సో ఈరోజు చూపించిన వెరైటీస్ నచ్చాయనుకుంటాను.